హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ పీపీ ఛానల్. నేను మీ కల్పనను ఈరోజు చాలా ఇంపార్టెంట్ వీడియోతో మీ ముందుకు వచ్చేసాను. కరోనా సెకండ్ వేవ్లో నడుస్తున్న సంగతి మీకు తెలిసింది కదా ఫ్రెండ్స్. ప్రతి ఒక్కరు భయపడుతున్న విషయం ఏమిటంటే చిన్నపాటి జలుబు, దగ్గు, జ్వరం ఉన్నా అది కరోనానేమోనని భయపడుతున్నారు. అది చాలా తప్పు ఫ్రెండ్స్. నేను మీరు తీసుకోవాల్సిన కషాయాన్ని ఎలా తయారు చేయాలో, దానికి కావలసిన పదార్థాలు ఎలా తీసుకోవాలో ఈ వీడియోలో క్లియర్గా చూపిస్తాను ఫ్రెండ్స్. కావలసిన పదార్థాలు: మిరియాలు, అల్లం, ఆవాలు, జీలకర్ర, దాల్చిన చెక్క, లవంగాలు, ఇలాచి, ధనియాలు, సోంపు. 2 గ్లాసుల వాటర్ తీసుకోవాలి. తర్వాత స్టవ్ వెలిగించుకొని ఒక గిన్నె పెట్టుకొని దాంట్లో 2 గ్లాసుల వాటర్ పోసుకొని మరిగిన తర్వాత 1 స్పూన్ జీలకర్ర, 1 స్పూన్ ధనియాలు, 1 స్పూన్ ఓమా, 1 స్పూన్ ఆవాలు, దాల్చిన చెక్క, రెండు మూడు లవంగాలు, 2-3 ఇలాచి, కచ్చపక్క దంచుకున్న మిరియాలు యాడ్ చేసుకోవాలి. కొద్దిగా అల్లం, ఇంకొద్దిగా పసుపు యాడ్ చేసుకోవాలి. అన్నిటిని వేసుకున్న తర్వాత ఒక 10 మినిట్స్ వరకు బాగా మరగనిచ్చి చల్లారిన తర్వాత పక్కన పెట్టుకోవాలి. తిన్న తర్వాత వడకట్టుకొని ఒక కప్పులో మార్నింగ్ ఒక కప్పు, ఈవినింగ్ ఒక కప్పు, ఎవరికైతే దగ్గు, జలుబు, జ్వరం ఉంటుందో ఒక 2-3 రోజులు ట్రై చేస్తారు కదా ఫ్రెండ్స్. తప్పకుండా ట్రై చేయండి, మీకే రిజల్ట్ తెలుస్తుంది. ఇలాంటి మరెన్నో ఇంట్రెస్ట్ కర వీడియోలతో మీ ముందుకు ఈ కల్పన వస్తుంది. బై బై ఫ్రెండ్స్.